이거 할 때. 저 혹시 같이 슈가. 오늘 저녁에 써. 너도 모르게 지금 자기 전에 멜로디를 떠올리게 될지도 몰라. 저는 사실 이분을 엄라 선배랑 이야기할 때 이분을 추천? 네, 그 방시혁이라고 이런 소식을 들었는데 뭔데? 두 분이 결혼을 하실 뻔했다. 우리 결혼했어요를 한번 하실 뻔했다고. 나 너무 후회했잖아. 왜요? 왜? 할 걸. 아, 왜요? 그때 내가 너무 시간이 없었어. 근데 그런 기사가 있었. 난 기사로만 봤어. 방시혁 씨가 나랑 우리 결혼할까요? 이런 프로를 찍고 싶다고 하셨대. 근데 네. 나 그때 드라마 촬영하고 뭐 영화 촬영하고 해서 하니까 예능 울렁증이 나도 좀 있었거든. 근데 나중에 생각했지. 그때 내가 그걸 찍었어야 한다. 그럼 내가 여기 소속일 수도 있어. 맵네요. 매워. 아실까요?